자, 정수생 기축월 개묘 김이시 이사주는 저기 며칠 전에 우리 저기 저한테 배우러 오시는 분이 아시는 분 시장에서 장사하시는 분인데 지금 현재 관계를 조금 봐달라고 그래서 사주를 풀어줬어요. 풀어줬는데 이분이 자세한 얘기하는 거는 시장에서 장사한다는 얘기에는 한 게 없어 나한테. 항상 아시다시피 나는 뭐 내가 먼저 물어보는 건 없으니까. 자, 유대운이나 신대운이 오는 사주에서 뭐가 동한다고 그랬죠? 항상? 축이 동한다고 그랬죠? 축이 동하면 뭐가 움직여요? 여기서? 축이 미하고 축미충이 일어나고 축술형이 일어나죠? 근데 핵심은 축술형이지. 그죠? 응? 이 사주가 뭐예요? 축술형이 핵심 아니야. 왜냐하면 묘나 미나 수나 같은 오행으로서 축에 있는 인자하고 축술형으로 본인이 뭔가 얻어낼 수 있는 팔자죠, 이거는. 그죠? 이 사람은 토생금 천간에서 금생수 하니까 살짝 원단으로 시점으로 따지면 그죠? 자기 개인 사업이라고 봐야 되죠? 그 지지에서는 식상이동 했잖아, 그죠? 식신이동이 있기 때문에 자, 그럼 신대운이 들어왔는데 실질적으로 이 사주가 문제가 뭐냐면 결혼하고 초부터 내가 오늘 쭉 풀어줬어요. 갑신대운, 을료대운, 술대운을 쭉 풀어줬는데 제가 항상 얘기했죠. 이 천간의 오행에 있어서 갑대운이 오면 이 허투된 갑이 왔잖아. 그죠? 네? 그럼 갑기합을 할 거 아니에요. 그럼 갑기합을 하면은 갑목이 제압을 당할까요? 기토가 제압을 당할까요? 이게 갑목이요. 갑이 제압을 당하겠죠. 그죠? 그럼 기토는 어떻게 되겠어요? 기토. 기토는 갑기합을 하면 기토는 어떻게 되겠어? 소국수를 한다는 아니지, 토생금 하러 가겠지. 갑기합을 하는데 왜 토생금이야? 동화죠. 토생금. 동화니까 토생금도 되겠지. 그러니까 이제 기토가 동한다는 의미는 있잖아요. 칠살이 나를 친다는 얘기도 되잖아. 그죠. 토생금도 되지만, 그죠? 토수도 되지. 근데 바로 더 강하게 일어나는 게 핵심은 토국수야. 그죠? 네. 그러면 이 간목이 기토하고 합하려다가 토국수가 일어나는 거지. 그죠? 그죠. 간목이 이게 뭐야? 상과 식상이 화려하고 합하려다가 토국수가 일어나잖아. 네. 알죠? 이제 거기까지는. 그죠? 그럼 토국수가 일어나면 천간지지가 같이 동하잖아. 그죠? 축미충이 일어나죠? 그죠? 자, 갑이 올 적에는 지지에서 뭐가 동한다고 그랬어요? 내가 허투된 갑이 올 적에는 이만동에? 묘가 동하잖아. 가장 중요한 건. 이 묘에는 가불이 들어있잖아요. 그래서 이 갑대운 헛되된 갑에는 묘하고 묘가 동한다고. 그죠? 그럼 이것도 묘목이 축토를 극하려고 들죠. 그죠? 묘미를 합하려고 들지. 그런 작용이 일어난다고. 을대운 보자고 그러면? 을대운은 이거 목국토가 되죠. 을경 합을 하려고 들지. 이거는 갑하고 해석이 좀 틀려. 이건 뭐냐면은 목국토를 하니까 허투된 을목이 목국토를 하니까 지지에 있는 묘목 미토가 강하게 동하죠. 그러면 일어나는 게 묘수나 묘미와 목국토가 일어나요. 지지에서. 그죠? 그리고 천간에서는 작용이 어떻게 일어나? 을경합이 일어나고 목국토가 일어나죠. 그러면 이게 허투된 약한 을목의 오행이기 때문에 목의 오행이기 때문에 기토를 극하면 기토가 동하는 거지. 이거는 깨지지 않지. 이건 동하지. 근데 이것도 관찰이 칠살이나 치는 거야.
다시 또 동해서. 그러니까 이 칠산시간도 뭐냐면 관제구설, 십이구설이라는 얘기지. 건강에 문제가 있거나 셋 중에. 예. 그럼 여기서 해석을 뭘로 해야 되냐면 실질적으로 이 을목이나 간목이 동한 거 부부궁에 있는 식상이 동한 거란 말이야. 그럼 뭐야? 여자가 바람났다는 얘기야 이게. 응? 바람났다는 얘기야 이게. 그래서 을목이 경동합한 건 뭐예요? 을목이 인성하고 합했잖아 식상이. 이 여자가 개인적인 사업을 시작한 게 아마 이 시점쯤 됐을 것 같아. 응? 인성은 뭐예요? 인성은 내가 권한 권력을 잡았다는 얘기 아니야? 이건 뭐야? 식신으로 내 뜻으로 인성을 제압해서 썼다는 얘기 아니에요? 같이 합을 쳐서. 네? 그러니까 이때서부터 내가 새로운 사업이나 직책을 가지고 움직였다는 해석이 가능하죠? 그죠? 자, 근데 이 술대원 들어보니까 축술형이 일어나요. 그죠? 축술형이 일어나지? 그럼 뭐야? 광끼리의 형축이 일어나지? 근데 이거에서 자세히 봐봐. 재미난 게 이 여자가 결혼을 언제 했을 것 같아요? 이 여자가 남자를 만나는 병실대원. 일찍서부터 만난 건 맞죠. 여기서 법제하고 연관된 해명이 성합이 돼서 만난 건 맞는데 결혼은 실질적으로 여기서부터 움직여요. 여기서부터 술부터 만나는 걸 화부터 만나. 왜? 화가 토를 생하지. 그죠? 그래서 관살로 움직이는데 이게 충미충으로 움직이죠. 그죠? 근데 술대원들은 어떤 현상이 되냐면 이제 술대원에 정확히 29이 아니고 27이 될 수도 있고 8이 될 수도 있어요. 그건 뭐야? 이 술이 동하게 하는 세운이지. 술이 동하게 하는. 그럼 술을 동하게 하려면 어떤 년이 있어? 묘년, 진년이지. 묘술합, 진술충으로 술이 동하잖아. 세운에서. 술이 동하지. 그지? 응. 그러면 이 술이 동하게 되니까 그 해에 술이 발동을 하기 시작을 해. 그래서 축술형이 일어나지? 근데 뭐야? 묘술합도 일어나죠? 내 식상하고 관하고 합을 치면 뭐라고 그랬어? 잠자리를 한다고 그랬죠? 남자하고. 그죠? 생식기하고 관하고 합을 쳤잖아. 이게 내 남편 아니야 여기서는. 그죠? 그럼 기축은 뭐야? 내 남편인가? 봐봐. 기축이 내 남편이 아니에요. 한번 봐봐. 기축은 아니지. 자기 부모를 못 들어. 기미는 그러면 기미는 남편이 명이 들어오지. 들어오니까. 근데 남편이 아니고 이건 애인이야. 이렇게 되면. 애인인데 봐봐. 천간에 같이 기토가 떴지. 충이 있으니까 호환됐지 이게. 그러니까 뒷담 맞춰서 들어오는 거 아니야. 충으로. 그러니까 이 남자하고 같이 묘술하고 살면서 이 남자를 뒤에서 충으로 딴 남자랑 묘미합으로 끌고 들어오잖아. 그러니까 딴 남자하고 인연이 연결이 되지. 그죠? 애인이네요. 그 애인이야. 이건 바람펴는 남자야. 술이 저게 남편이네요. 그래서 나중에 내가 이걸 풀어줬더니 정확히 맞는데 이 관계를 이건 남자가 문제가 있는 게 아니고 여자가 문제가 있다. 이거는 여자가 바람둥이다 그랬더니 그 뜻의 얘기를 하더라고. 맞다고. 맞는데 맨날 이때부터 결혼하자마자 매일 싸웠대. 남자가 문제 때문에. 옆에서 지켜보니까 이때부터 계속 싸웠다는 얘기예요. 근데 그게 지금까지도 계속이야. 왜? 아까 얘기한 대로 을목이 기토를 쳐서 기토가 동하니까 충이 동하죠. 그죠? 그래서 축술형이 동하죠. 이거는 뭐야? 남자랑 매일 싸우는 거 아니야? 그죠? 이거는 묘사람으로 끌고 다시 이게 남편 아니야. 그죠? 이건 애인이야. 계속.
중구충을 해서 끌고 들어오는 게. 응? 이해가세요? 뭔 얘기인지? 그것 때문에 매일 싸우는 거야, 남편하고. 나중에 얘기를 한 게 뭐냐면, 남편이 매일 휴대폰 검사하고 뭐 검사하고 매일 한대, 여자를. 그러면서도 사는 게 그렇죠. 그러면서 사는 게 그게 아니었다고 그랬어요. 그래서 이게. 이유는 안 되는 거지. 원진이만 있어야 되는 게 아니라 저렇게도 그렇지. 헤어지지 않고 원진도 네, 헤어지지 않고. 저도 그렇지만 좋아. 미안하다. 좋겠다 저희도. 그래서 그때서야 좋겠어. 이거는 남편이 의처증이 아니고 이 여자가 문제 있는 거 같은 그런 거 같다고 얘기를 하더라고 정확히. 왜냐면 매일 검사를 한대요. 뭐 문자 온 거 하나서부터. 그런데 실질적으로 사주를 보니까 이 여자가 바람 피는 거 설명을 쭉 해줬더니 맞다 이거야. 여자가 바람 피는 것 때문에 이 남자가 노이로제 걸려가지고 매일 검사를 하는 거야. 이건 진짜로 이 여자가 바람을 피는 거지. 의처증이 아니고. 근데 실질적으로 그렇게 남자한테 전락이 많이 온대. 라는 말이 피고. 여자가 네. 생각이 이 여자는 뭐 평생 다른 남자 뒤로 달고 사는 거야. 그러니까 너 이혼하려면 이혼하고 말려면 말아라. 같이 살려면 살고 남편한테는 그렇게 가는 거지 이 여자는. 아까네 여자. 그러니까 이 남자는 나름대로 이 여자한테 뭔가 필요한 점이 있으니까 참아가면서 계속 버텨나가는 거고. 자식이나 이런 문제도 당연히 이게 실제 뭐 자식이냐 자식하고 묘수하고 연결돼 있잖아 이거. 그죠? 자식 때문에도 못하고 그런 상황이 되지. 그죠? 그래서 을유대와 갑신대는 똑같은 상황이 나타난다는 얘기야. 그래서 지금도 이건 못 고친다고 그랬어 내가. 근데 개미대원이 들어오니까 개수가 떴지. 그죠? 근데 미터가 들어오니까 어떤 일이 벌어져? 축순이 산명이 일어난다고. 응? 산명이 일어나서 명의합으로 부부로 끌고 들어오지 산명을. 그죠? 이때 한번 좀 난리가 나겠지. 59세 전후에서. 이때 아마 법정으로 가자마자 이제 그 상황이 터진단 말이야. 근데 이게 왜 법정으로 가자마자가 왜 터지겠어요 이게? 항상 사주 구조를 보라고 그랬지 내가. 원국의 의미. 근데 이게 축출미 사연이 일어나도 내가 문서로 가져올 수도 있고 그렇잖아. 그 사명을. 근데 이거는 관제구설로 봐야 되거든. 왜 그럴까 이거를? 여러분들이 사주하고 원국을 보면서 얘기해봐요. 다 해답이 다 있어 여기에 해답이. 출토가 우에 갖고 있는 관인. 자 여기서 축술미 생명으로 움직인 게 천간에 땡기 칠산. 칠산으로 써 있잖아요. 네, 지지에서 움직이면 천간도 같이 동하지. 네. 그죠? 네. 칠산이 칠산. 천도 아니야. 그러니까 일부 타협점은 있겠지. 토생금, 금생금. 그죠? 그러니까 일부 타협점은 생겨 이게. 예. 그러니까 원국을 보고 사주 대운을 보면은 제대로만 해석할 수 있으면은 해답이 다 뭐든지 나와요. 보면 그 이대훈서부터 굉장히 남자가 생기는 거 아니야. 화가 토를 생하고 그죠? 그러니까 이 남자 문제로도 막 이거는 이 여자분은 갈등이 생기고 아마 남자 문제로 싸움이 일어나고 그랬을 거야 젊은 시절부터. 어린 시절이 굉장히 참 힘들었죠 이 여자분이. 그죠? 무토가 개수가 무토를 합했지. 장묘 지지에서 장묘파가 일어났죠. 장묘천이 일어나고. 네? 이때는 이렇게 천간이 이렇게 합했을 때는 금묘하실 볼 필요 없어. 어렸을 때 천간이 합하면 어렸을 때든 어디서든 천간이 합을 하든가 이렇게 개수일간이 이렇게 오든가 금묘하실 보지 마. 금묘하실 보지 마. 왜? 합을 쳤을 때는 지지의 움직임이 그대로 나타나. 이렇게 천간의 개수가 떴을 때도 마찬가지고. 그러니까 일주하고 합했을 때 그렇지. 일주하고 합했을 때. 옆에 뭐 월간이나 뭐 연간은 말고. 자,
그래서 개미대운은 뭐예요? 여기에 식상이 들어가 있고 재성이 들어가 있죠. 충이 충을 했잖아. 서로 호환이 일어나거든요. 그래서 실질적으로 개미대운도 그렇게 긍정적으로 나쁘지는 않아요. 그 대신 이 관제 구설이나 이러한 형관계가 강하게 작동을 하지. 이윤에. 근데 이제 말년운이 개떡 같네요 보니까. 예? 말년운이 인수가 떴잖아 덕제가. 오대운이 들어올 적에 오묘파 추고 천이 일어나잖아요. 예? 그럼 뭐야? 남자 관계도 무너지는 거예요. 돈 때문에 문제 생기고 식상생제도 핫살이 생겨서 깨지고 그죠? 예? 말년이 좀 안 좋네. 자식들한테 네. 이 여자는 그래서 이 여자 구조를 봐요. 이거는 관찰 혼자가 아니라 자편에서 얘기하는 관찰 혼자. 관이 많아. 관찰 혼자인데 거기다가 형사가 혼자로 돼서 끌고 들어왔잖아. 그러니까 남자 관계가 굉장히 복잡하다는 게 자편에서도 이미 나타나지. 그죠? 근데 대운의 흐름에서도 남자 관계에 의해서 계속 관찰이 동하기 때문에 칠자리 동하기 때문에 남자 관계가 굉장히 어렵게 나타난다 이렇게 보죠. 그러니까 이 여자는 지금도 남편 때문에 의심당하고 싸우면서도 뒤로는 계속 바람을 빼야지 직성이 풀리는 복자야. 대단한 이거는 죽어도 바람이 피겠다야. 그거를 스릴로 삼는 거지. 그렇게 싸우면서 그게 되나? 이런 팔자가 있어. 참 재미난 게. 의지와 상관없이. 식상이 안하고 합쳤지. 이게 뭐야? 평안하고 합쳤지. 그죠? 네? 정관하고 합쳤죠. 그죠?